สบายทุกคน ตอนนี้ก็อยู่ที่นครหลวงเวียงจันทน์เด้อ พอดีตอนนี้เฮามานั่งกินข้าวแล้วเห็นแม่เฒ่าคนหนึ่ง แล้วมานั่งอยู่หั่น บ่ฮู้ว่าลาวกินข้าวบ่ เดี๋ยวจะ บ่ฮู้ว่าลาวได้กินข้าวบ่ เดี๋ยวจะไปถามเบิ่ง เดี๋ยวจะซื้ออันนี้กินให้ลาว คือเป็นครั้งแรกของจอยเลยทุกคน ที่จอยแบบว่าเห็นว่าแม่ตู้เพิ่นมาย่างผ่านมาแล้วแบบว่าแบบมานั่งแบบอยู่แนวนี้ แบบว่าจอยตอนแรกจอยก็เอาเงินให้อยู่ แต่ว่าเบิ่งทรงลาวน่าจะบ่ทันได้กินข้าว จอยก็เลยว่าอดใจบ่ได้ จอยว่าเห็นลาวนั่งอยู่นั่นโดน ก็เลยว่าอยากไปถามลาวว่ากินข้าวแล้วบ่แบบนี้ แต่ถามลาวว่ายังบ่ทันได้กิน แต่ว่าจอยว่าไปสั่งข้าวให้ ตอนแรกจอยก็ไปถามแบบว่าพนักงานแบบว่าสั่งข้าว จอยว่าจะเอาข้าวผัดหนึ่งจานหนึ่ง แล้วก็น้ำดื่มตุกหนึ่ง แล้วถามพนักงานเพิ่น ถามอันแบบมัน ลาวก็เป็นพนักงานอยู่นี่แบบนี้ แล้วจอยก็เลยสั่งข้าวผัด แล้วก็สั่งน้ำแบบ แต่ว่าน้ำยังบ่ทันได้เอาเทื่อ แบบว่าจอยยังคิดบ่ออกมา ตอนแรกจอยก็ว่ามานั่งท่าจักแป๊บหนึ่ง แบบว่าตอนแรกก็รู้สึกว่าอยากกินข้าวอยู่ทุกคน เพราะว่าเห็นอันแม่เฒ่าลาวมานั่งท่าโดน เราก็เลยแบบบ่ฮู้แบบว่ารู้สึกจั่งใดทุกคน แบบว่ามันบ่อยากเข้าเลยนะ เพราะว่าจอยย้านแม่เฒ่าเพิ่นบ่ได้กินข้าว เพราะว่าแบบเฮาเห็นอันแม่เฒ่าเพิ่นแบบว่าแบบนั่งท่าโดน อีกอย่างเฮาไปสั่งแนวกินก็บ่ได้จักเทื่อ เนื่องจากว่าเขาต้องต่อคิว ลูกค้าหลายแบบนี้นะ กว่าสิเฮ็ดแนวกินได้แบบนี้ หลังจากนี้ว่าผ่านไปโดนสักพักหนึ่ง จอยไปถามทางพนักงานเพิ่น พนักงานเพิ่นบอกว่าลาวบ่กินได้ข้าวผัด ต้องไปถามลาวอีกเทื่อหนึ่ง เพราะว่าลาวมาตลอดว่าซั่น เขาบอกว่าลาวกินอิหยังก็ อันข้าวไข่ดาวอิหยังแบบนี้ เฮาก็เลยแบบไปสั่งข้าวไข่ดาวอีกเทื่อหนึ่ง แล้วก็ได้ข้าวไข่ดาวมาแล้ว เพิ่นว่าจะเอาน้ำให้ลาว เขาเพิ่นว่าลาวบ่กินน้ำ อันนั้นบ่กินน้ำดื่ม ลาวกินอันเป๊ปซี่ ก็เลยว่าต้องสั่งเป๊ปซี่เพิ่ม เพราะว่าทางพนักงานหรือว่าเจ้าของร้านนี่เขาเจ้าแบบว่าเขาน่าจะเอาให้ลาวกินตลอดดอก แล้วอันเขาก็เลยว่าฮู้ว่าลาวกินอิหยังแบบนี้ ก็เลยว่ามาซื้อทุกคน ซื้อข้าวแล้วก็ซื้อน้ำเป๊ปซี่ไปให้ลาว ตอนแรกจอยก็คือแบบว่าเฮาจ่ายเงินก่อน จ่ายเงินให้เขา แล้วต่อมาก็จะเอาอันไปแนวกินไปให้ แต่ว่าเอาแนวกินไปให้แบบว่า เขาว่าเอาน้ำให้ลาวก่อนก็ได้ว่าซั่น จอยก็เอาน้ำไปให้ก่อน เอาเป๊ปซี่ไปให้ทุกคน คือให้บอกให้อันลาวมานั่งอยู่ในโต๊ะหั่น แบบตอนแรกลาวก็มานั่งก่อนทุกคน มานั่งคือจั่งว่าลาวสิกิน แบบว่าจอยก็เอาอันน้ำเป๊ปซี่ใส่ในจอกให้ลาว แบบว่ามีน้ำก่อนพร้อม ว่าคือว่าลาวสิกินก็แบบว่าจอยก็เอาน้ำให้ หลังจากนั้นจอยก็ไปเอาข้าวมา จอยก็บ่คิดดอกทุกคน พอเอาข้าวมาให้ฮอดเท่านั้นแหละ คือลาวบ่ยอมนั่งอยู่ในโต๊ะนะ คือแบบลาวไปนั่งอันอยู่ในพื้น กินอยู่ในพื้น จอยก็บ่ซ่างสิเว้าอิหยังเลย แบบว่าอยากให้ลาวนั่งเทิง ตอนแรกจอยลมแล้วแบบก็บ่ค่อยเข้าใจกัน บ่ฮู้ว่าจั่งใด แบบจอยบ่ค่อยเข้าใจลาวเว้าอิหยังแบบนี้นะทุกคน แล้วสุดท้ายลาวก็ว่าไปนั่งอยู่ในพื้นคือเก่า ก็บ่ฮู้ว่าลาวแบบมาแต่ไสแบบนี้ จอยก็บ่ได้ถามรายละเอียดแนวว่า แล้วจอยลมแบบจอยก็บ่ค่อยฮู้ความ จอยอยากให้อันลาวมานั่งอยู่โต๊ะ แล้วลาวบ่นั่ง แล้วจอยก็แบบว่าถามแบบจูรุ่นอ้ายมานำกัน เขาบอกว่าสัญญาลาว ถ้าลาวบ่นั่งก็บ่เป็นหยังดอก ลาวอยากนั่งขึ้นก็ให้ลาวนั่งก่อนว่าซั่น ก็เลยจอยก็เลยได้อย่าทุกคน คือแบบว่ารู้สึกแบบตอนแรกจอยกันย้านลาวบ่ได้กินข้าว จอยจนบ่ฮู้ว่าสิเฮ็ดหยัง พอจอยเอาข้าวให้ลาวแล้วจอยก็เริ่มแบบรู้สึกอยากกินข้าวคือเก่า เพราะว่าตอนแรกจอยย้านลาวบ่ได้กินข้าวเนาะ แต่อย่างแรกเลยก็อยากขอบใจทุกคนแหละ ถ้าทุกคนบ่เบิ่งคลิปจอย จอยก็คือจะบ่มีเงินแบบว่ามาอุดหนุนอัน แบบว่าอันซื้อข้าวให้แม่เฒ่าเพิ่น แบบแต่ก่อนจอยบ่มีรายได้ จอยก็บ่ค่อยได้ช่วยผู้ใด ตอนนี้จอยมีรายได้ จอยก็สิเริ่มช่วยไปเท่าที่จอยจะช่วยได้ ขอบใจทุกคนหลายๆ เด้อ ที่คอยเบิ่งคลิปจอยตลอดมา คันบ่มีทุกคนจอยก็คือจะบ่สามารถช่วยแม่เฒ่าเพิ่นได้ ขอบใจหลายๆ